ދިވެހި މި ވެށީގެ ޕޮޑްކާސްޓަށް މަރުޙަބާ. މި ޕޮޑްކާސްޓްގެ މަގްސަދަކީ އަހަރެން، އުމޭ، އަދި މި ޕޮޑްކާސްޓްގަ ބައިވެރިވާ އެހެން މެހެމާނުން ވެސް ދިވެހި މި ވެށީގަ ހިނގާ އެކި ކަންކަމާ ގުޅޭ ގޮތުން ދެކޭ ގޮތުގެ މައްޗަށް ބަސްބުނެ ޚިޔާލު ބަދަލުކުރުން. ދިވެހި މި ވެށި. އައްސަލާމު ޢަލައިކުމް. ދިވެހި މި ވެށީގެ ދެވަނަ ޕޮޑްކާސްޓަށް މަރުޙަބާ. ވޯޓު ލައިފި. އެހިސާބުން ޑިމޮކްރަސީ ފުރިހަމަވޭތަ؟ މި ޕޮޑްކާސްޓްގަ މި ސުވާލަށް ވާހަކަ ދެއްކޭތޯ ބަލާނަން. ފަށަމުން ވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ ރާއްޖޭގެ ގާނޫނު އަސާސީގަ އޮތް މުހިއްމު އަސާސީ ނުކުތާއަކަށް. ގާނޫނު އަސާސީގެ ހަތަރުވަނަ މާއްދާގަ ބުނަނީ، ދިވެހި ދައުލަތުގެ އެންމެހާ ބާރުތައް ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިންނޭ، އަދި މި ބާރުތައް ދެމިއޮންނާނީ ރައްޔިތުންގެ ކިބައިގައޭ. މި ގާނޫނީ މާއްދާ އަހަންނަށް ފަހުމްވާ ގޮތުގަ، ދައުލަތެއް އުފެދިގެން އަންނަނީ ތަނެއްގެ ރައްޔިތުންގެ އެންމެހާ ދުނިޔަވީ ދިރިއުޅުމުގެ ކަންކަން ތަރުތީބުކޮށް، އެންމެހާ ރައްޔިތުންނަށް ވެސް ހަމަޖެހޭ ދުޅަހެޔޮ އަދި އަމާން ދިރިއުޅުމުގެ ހާލަތެއް ގާއިމްކުރުމުގެ މުހިއްމު އަދި ޒިންމާދާރު މަގްސަދުގަ. ރައްޔިތުންނާ ނުލާ ދައުލަތެއް ނޯންނާނެ. ދައުލަތެއްގެ އަސާސީ މަސްދަރަކީ ރައްޔިތުންނާ އެބަޔަކު ދިރިއުޅޭ ފަސްގަނޑާ ތަންތަނާ ވަށައިގެންވާ ވެށި. އަދި ދައުލަތެއް ހިންގުމުގެ ނިޒާމު އޮންނަންވާނީ ރައްޔިތުން ގާއިމްކުރާ ގޮތަކަށް، އަދި އެ ނިޒާމު ހިންގާ ބަޔަކީ ރައްޔިތުންގެ ރުހުން ލިބިގެން އައްޔަން ކުރެވޭ ރައްޔިތުންގެ ތެރެއިން އެ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ހަވާލުކުރާ ބަޔަކަށް ވާންޖެހޭ. އަދި އެ ބަޔަކީ ވަކި ގާނޫނީ އިމެއްގެ ތެރޭގަ ދައުލަތް ހިންގާ ރައްޔިތުންނަށް ޖަވާބުދާރީ ވާންޖެހޭ ބައެއް. މި ސަބަބަށްޓަކާ ދައުލަތް ހިންގުމުގެ މަގާމްތަކަށް އަންނަ މީހުން ދައުލަތަށް ހިދްމަތްކުރުމުގެ ޒިންމާޔާ ހަވާލުވާން ޖެހެނީ ބޮޑު ހުވައެއްގެ މައްޗަށް. މި އެންމެހާ ސަބަބުތަކަށްޓަކާ ރާއްޖޭގެ ގާނޫނު ބުނަނީ ދައުލަތުގެ އެންމެހާ ބާރުތައް ފެށިގެންނާ ދެމިއޮންނާނީ ރައްޔިތުންގެ ކިބާގަ ކަމަށް. މީ ދައުލަތެއް ހިންގުމުގެ ޑިމޮކްރެޓިކް ނިޒާމްގެ ފަލްސަފާގެ އެންމެ އަސާސީ ހަމަ. މިއިން ސާފުވަނީ ރައްޔިތުކަމަކީ އޭގެ ޒާތުގަ ޒިންމާތަކެއް އުފުލަންޖެހޭ ކަމެއްކަން. އަދި އެ ޒިންމާޔަކީ ކުޑަ ޒިންމާއެއް ނޫންކަން. ގާނޫނު އަސާސީގަ ބުނާ ދައުލަތުގެ އެންމެހާ ބާރުތައް ރައްޔިތުންގެ ކިބާގަ ދެމިއޮންނާނީ މަދަނީ ގޮތުން ހަރަކާތްތެރި ރައްޔިތަކު ތަނެއްގަ ތިބުމުން. އެއީ އެ ރައްޔިތެއްގެ ހާލަތާ އާއްމު މަސްލަހަތު ދިފާއުކޮށް ދެމެހެއްޓުމަށް ރައްޔިތުން ކުރަންޖެހޭ މަސައްކަތެއް. ވަރަށް ގިނަ ގައުމުތަކުގަ ފެނިގެންދާ މަންޒަރަކީ، ރައްޔިތުން އައްޔަންކުރާ ބަޔަކު އެމީހުންގެ ގާނޫނީ ޒިންމާ އަދާކުރުމަށް ފެއިލްވެ، އަމިއްލަ އެދުންތަކުގެ މައްޗަށް ބުރަވެ، ރައްޔިތުންގެ މަސްލަހަތާ ގާނޫނުތަކާ ދެކޮޅަށް ކަންކަން ނިންމާތަން. މިކަން ބަދަލުކުރެވޭނީ މަދަނީ މުޖްތަމައު ހަރުދަނާވެ، ކުރިން ބުނިފަދަ ހަރަކާތްތެރި ރައްޔިތަކު ގައުމެއްގަ ތިބެގެން. ހަރަކާތްތެރި ރައްޔިތެކޭ ބުނާ ބުނުމުގެ މާނަޔަކީ، ރައްޔިތުންގެ ދިރިއުޅުމާ ހާލަތާ މަސްލަހަތާ ގުޅޭ އެންމެހާ ކަންކަމުގަ ދައުލަތަށް ފާރަވެރިވެ، ވާގިދޭންޖެހޭ ކަންކަމުގަ ވާގިދީ، އާއްމު މަސްލަހަތާ ޖުމްލަ އެންމެހާ ރައްޔިތުންގެ މަސްލަހަތުގަ އެކި ގޮތްގޮތަށް މަސައްކަތްކުރުން. އަދި ދައުލަތް ހިންގަން ތިބޭ ފަރާތްތަކަކީ އާއްމު މަސްލަހަތު ދޫކޮށް، ރައްޔިތުންގެ ބަޔަކަށް ނުވަތަ ޖުމްލަ ރައްޔިތުންނަށް ގެއްލުމެއް ދޭނެ ބަޔަކަށް ވިޔަ ނުދިނުން. އަހަރެން ދެކޭ ގޮތުގަ، ދައުލަތް ހިންގުމުގެ ނިޒާމާ ގުޅޭ ގޮތުން ދިވެހި ރައްޔިތުންގެ ވިސްނުމުގަ ދިމާވެގެން އުޅޭ އަސާސީ އެއް މައްސަލަޔަކީ، ޑިމޮކްރަސީ ދެނެގަނެވިފާ ގޮތުގެ މައްސަލައެއް. މި ވިސްނުމުގަ ވޯޓުލައިގެން ސަރުކާރެއް ހޮވުމާ ހިސާބުން ރައްޔިތުކަމުގެ ޒިންމާ އަދާކުރެވުނީ ކަމަށް ހީވާ ހީވުން މިއީ އަސްލު ކުށް ހީއެއް. މިގޮތަށް ހީވެފާ ވަނީ ސަބަބުތަކެއް ހުރުމުން ކަމަށް ގަބޫލުކުރެވޭ. އެއީ، ދިވެހި ތާރީޚަކީ ރަސްކަމުގެ ދިގު ތާރީޚަކަށް ވުމާ، އަދި ކައިރި މާޒީގަ ވެސް ދިވެހިންނަށް ފެނި އަދި ކުރެވިފާވާ ތަޖުރިބާޔަކީ، ޑިމޮކްރަސީއެއްގެ ސިފައެއްކަމުގަވާ ވޯޓުލައިގެން ވެސް ރަސްކަމީ ސިފަތަކެއް ހުރި އެމީހުނާ އަހަރުމެނާގެ ތަފާތު ބޮޑުތަނުން ދައްކުވާފާވާ ސަރުކާރުތަކެއްގެ ތަޖުރިބާ. ހަނދާނަށް އަންނަނީ ދާދި ފަހުގެ ސަރުކާރެއްގެ ކެބިނެޓް މިނިސްޓަރުކަމާ ރައްޔިތުންގެ މަޖިލިހުގެ މެމްބަރުކަން ވެސް ކުރެއްވި މީހަކު ޓީވީ ޕްރޮގްރާމަކަށް އަރާ އިންނަވާ ވިދާޅުވި ވާހަކައެއް. އޭނާގެ ނަޒަރުގަ ސިޔާސީ ކަންކަމަކީ އެމީހުންގެ ކަމެއް. ރައްޔިތުން މިކަންކަމާ ވިސްނާކަށް ނުޖެހޭ. އެމީހުނާ ސަރުކާރު ހިންގަން ހަވާލުކޮށްފަ، ރައްޔިތުން އެނޫން ކަންކަމުގަ އުޅުމަށް އޭނާ ބާރު އެޅުއްވި. މިދަންނަވަނީ ޑިމޮކްރަސީއާ ދޭތެރޭ ޕީއެޗްޑީ ފެންވަރަށް ތައުލީމް ހާސިލްކޮށް، ދައުލަތުގެ ޒިންމާދާރު މަގާމްތައް ފުރަމުންދިޔަ ފަރާތެއްގެ ވިސްނުން ހުރި ގޮތުގެ ވާހަކަ. ނަމަވެސް، ރާއްޖޭގެ އަދުގެ ގާނޫނު އަސާސީ ތަސައްވަރުކުރާ ޑިމޮކްރެޓިކް ނިޒާމަކީ، ރައްޔިތުންގެ ބައިވެރިވުމާ ހިއްސާ، ދައުލަތް ހިންގުމާ، ރައްޔިތުންގެ ކަންކަން ނިންމުމުގަ އަބަދުމެ މެދުނުކެނޑި އޮންނަންޖެހޭ ނިޒާމެއް. އަނެއްކާވެސް ގާނޫނު އަސާސީގެ ހަތަރުވަނަ މާއްދާއިން އެނބުރިލާނަން. ގާނޫނު އަސާސީގެ ހަތަރުވަނަ މާއްދާގަ އެބުނާ ރައްޔިތުންގެ ބާރު ތަމްސީލްކުރާ ގޮތުގެ މުހިއްމު އެއް މިސާލަކީ އިންތިޚާބްތައް. އިންތިޚާބެއް ހިންގަންޖެހޭނީ ހަމަޖެހޭ ނިޒާމީ އަދި ގާނޫނީ އޮނިގަނޑަކާ، އިޖުރާއީ ހަމަތަކަކާ، އުސޫލްތަކެއްގެ ތެރެއިން. ނިމިދިޔަ ހަފްތާގެ ހޮނިހިރު ދުވަސް 30 ސެޕްޓެމްބަރު 2023ގަ ފެނިގެން މިދިޔައީ، 2008 ވަނަ އަހަރު ވުޖޫދަށް އައި ރާއްޖޭގެ ދައުލަތް ހިންގުމުގެ ގިނަ ސިޔާސީ ޕާޓީތަކެއް ޝާމިލްވާ ޑިމޮކްރެޓިކް ނިޒާމުގެ ހަތަރުވަނަ ރިޔާސީ އިންތިޚާބީ ބުރުގެ ދެވަނަ ބުރުގެ ވޯޓުލުން. މި ވޯޓުން ދިވެހި ރައްޔިތުން ނިންމި ނިންމުމަކީ، އަންނަން އޮތް ފަސް އަހަރަށް ދިވެހި ރައްޔިތުން އާ ސަރުކާރެއް ޚިޔާރުކުރުން. ރިޔާސީ އިންތިޚާބުގެ މި ބުރުގެ ފުރަތަމަ މަރުހަލާގަ އަށް ކެންޑިޑޭޓުން އިންތިޚާބަށް ކުރިމަތިލި، އަދި އެއްވެސް ކެންޑިޑޭޓަކަށް ވޯޓްލީ މީހުންގެ ޖުމްލަ 50 އިންސައްތަޔާ އެއް ވޯޓުގެ އަޣްލަބިއްޔަތެއް ލިބިފާ ނެތުމުން، އެންމެ ގިނަ ވޯޓް ލިބިފާވާ ދެ ކެންޑިޑޭޓުން ދެވަނަ ބުރަށް ގޮސް، އެއް ކެންޑިޑޭޓަކު ހޮވިއްޖެ. މިކަން ކޮށްފާވަނީ ޑިމޮކްރެޓިކް ނިޒާމެއްގަ އާއްމުކޮށް ބަލާގަންނަ އިޖުރާއީ އުސޫލްތަކެއްގެ ތެރެއިން އެކަން ކުރުމަށް ގާއިމްކޮށްފާ އޮތް މިނިވަން މުސްތަގިއްލު މުއައްސަސާއެއް ކަމުގަވާ އިލެކްޝަންސް ކޮމިޝަނުން. ފާހަގަކޮށްލަންޖެހެނީ، އިލެކްޝަންސް ކޮމިޝަނުން މި ރިޔާސީ އިންތިޚާބުގެ ކަންކަން ކޮށްފާވަނީ ރައްޔިތުންނަށް ބަލާގަނެވޭ ފެންވަރެއްގެ ނިޒާމީ އިޖުރާއަތްތަކެއް އެކަށީގެންވާ ފެންވަރަކަށް ތަންފީޒުކޮށްގެން. އިލެކްޝަނެއް ބޭއްވުމުގެ ކަންކަން ދޯހަޅިވެ، ބޮއްސުންލާގެން ގޮއްސި ނަމަ، އެފަދަ ހަރަކާތަކުން ނިކުންނަ ނަތީޖާ ބަލާގަންނަން ދަތިވާނެ އަދި އޭގެ ސައްހަކަމަށް ހިޔަނިއެޅިގެންދާނެ. މިއީ ރައްޔިތުންގެ ތެރޭގަ ނިޒާމަށް އޮންނަންޖެހޭ އިތުބާރު ގެއްލި، ހަމަނުޖެހުމާ ނުތަނަވަސްކަމަށް ޖާގަ ލިބޭނެ ކަމެއް. 2013ގެ ރިޔާސީ އިންތިޚާބަކީ ނިޒާމީ ގަޑުބަޑު ބޮޑުވެ، ރައްޔިތުންގެ ތެރޭގަ އިންތިޚާބާ ދޭތެރޭ ނުތަނަވަސްކަން ބޮޑުވެގެން ދިޔަ އިންތިޚާބެއް. ކޮންމެ އިންތިޚާބަކީ ވެސް މިނިވަން އަދި އިންސާފުވެރި އިންތިޚާބަކަށް ހަދަން ލާޒިމް ވަނީ މިގޮތަށް ކަންތައް ދިޔަ ނުދިނުމަށްޓަކާ. ނަމަވެސް، 2018ގެ އަދި 2023ގެ ރިޔާސީ އިންތިޚާބުތަކަކީ އެކަށީގެންވާ ފެންވަރެއްގަ ތަންފީޒު ކުރެވި، ރައްޔިތުން އޭގެ ނަތީޖާ ބަލާގެންފާވާ ދެ އިންތިޚާބު. މިއިން ސާފުވާ ކަމަކީ، ނިޒާމީ އަދި ގާނޫނީ އޮނިގަނޑާ، ކަންކުރުމުގެ އިޖުރާއީ އަދި ތަންފީޒީ ހަމަތަކުގެ ތެރެއިން ކަންކުރުމަކީ އިޖްތިމާޢީ ހަމަޖެހުމަށް އޮތް ސާފު މަގެއްކަން. ވޯޓްލުމުގެ ވާހަކަ ދައްކާއިރު، ފާހަގަކުރަންޖެހޭ ގާނޫނު އަސާސީގެ އެހެން މާއްދާއަކަށް ޖެހިލާނަން. މިއީ ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް އިސްތިސްނާއެއް ނެތި، ތަފާތުކުރުމެއް ނެތި ލިބޭ އަސާސީ ހައްގެއް. އެއީ ގާނޫނު އަސާސީގެ 26 ވަނަ މާއްދާގަ ބުނާ ވޯޓު ދިނުމުގެ ހައްގާ، އިންތިޚާބުތަކަށް ކުރިމަތިލުމުގެ ހައްގު. މި މާއްދާގަ ބުނަނީ، މި ގާނޫނު އަސާސީގަ އެހެން ގޮތަކަށް ބަޔާންކޮށްފާ ނުވާހާ ހިނދަކު، އުމުރުން 18 އަހަރުން މަތީގެ ކޮންމެ ރައްޔިތަކަށްމެ އަންނަނިވި ހައްގުތައް ލިބިގެންވޭ. ހާ، އިންތިޚާބުތަކުގައްޔާ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓުތަކުގަ ވޯޓު ދިނުމުގެ ހައްގު. މިފަދަ ވޯޓުތަކަކީ ސިއްރު ވޯޓުތަކަކަށް ވާންވާނެ. ށަވިޔަނި، އިންތިޚާބުތަކުގަ އެކިއެކި މަގާމްތަކަށް ކުރިމަތިލުމުގެ ހައްގު. ނޫނު، އެމީހަކު އަމިއްލައަށް ނުވަތަ އެމީހަކު މިނިވަންކަމާއެކު އިޚްތިޔާރު ކުރާ މަންދޫބުން މެދުވެރިކޮށް، ރައްޔިތުންގެ ކަންތައްތައް ހިންގުމުގަ ބައިވެރިވުމުގެ ހައްގު. މި މާއްދާގެ ނުކްތާތަކަށް ވަކިވަކިން ބަލާލާނަން. ހާގަ ބުނަނީ ވޯޓުލުމުގެ އަސާސީ ހައްގުގެ ވާހަކަ. މީ މިހާރު ކޮންމެ ރައްޔިތަކަށް ވެސް ވަރަށް ފަރިތަ ކަމަކަށް ވާނެ. އެހެންވީމަ، މިކަމާ ދޭތެރޭ އިތުރަށް ވާހަކަ ދައްކާކަށް ނެތިން. ދެން މި ނުކްތާގަ އޮތީ ވޯޓުގެ ސިއްރުކަމުގެ ވާހަކަ. ކޮންމެ މީހަކަށް ވެސް ސިއްރު ވޯޓެއް ލުމުގެ ފުރުސަތު ލިބިފަ އޮންނަނީ ސަބަބުތަކަކަށްޓަކާ. ވޯޓުގެ ސިއްރުކަން ހިފަހައްޓާދޭން ޖެހެނީ ނިޒާމީ އަދި އިޖުރާއީ ހަމަތަކުގެ ތެރެއިން. ސިއްރު ވޯޓެއް ލުމުގެ ފުރުސަތު ލިބުން އަސާސީ ކަމަކަށްވާ މައިގަނޑު އެއް ސަބަބަކީ، އެމީހެއްގެ އަމިއްލަ އިޚްތިޔާރުގަ އެމީހަކަށް ފެންނަ ގޮތަކަށް ވޯޓު ދިނުމަކީ ޑިމޮކްރެޓިކް ނިޒާމެއްގެ މުހިއްމު އަސާސަކަށް ވާތީ. އަދި މީ ކޮންމެ މީހަކު ވެސް އޭނާ ސީދާ ތާއީދު ކުރާ ފަރާތަކަށް އެހެން އެއްވެސް ފަރާތެއްގެ ނޭދެވޭ ނުފޫޒެއް އަދި ބިރުދެއްކުމެއް ފަދަ ނާތަހުޒީބު ސިފަތަކުން އެއްކިބާވެ ތިބެ، މިނިވަންކަމާއެކު ވޯޓުލުމުގެ ފުރުސަތު ފަހިކުރުމަށް އޮންނަ ހަމައެއް. ވޯޓުގެ ސިއްރުކަމާ ބެހޭ ގޮތުން ދިވެހިންގެ ތެރޭގަ އޮންނަ ސަގާފަތަށް ކުޑަކޮށް އެއްޗެއް ބުނެލާނަން. ވޯޓާ ބެހޭގޮތުން ދެކެވޭ ވާހަކަތަކުގަ ވަރަށް ގިނައިން އިވޭ އެއް ވާހަކަޔަކީ، ތިމަންނާގެ އާއިލާގެ އެންމެންގެ ވޯޓު ވަކި ކެންޑިޑޭޓަކަށް ޔަގީންކޮށްދޭނެ ވާހަކަ. އަހަރެންގެ ނަޒަރުގަ މީ ޑިމޮކްރެޓިކް ނިޒާމެއްގެ މަގްސަދާ ދިމާނުވާ ވިސްނުމެއް. ސަބަބަކީ، ވޯޓުލުމުގެ ހައްގަކީ ތިމާޔަކީ ގައުމެއްގެ ރައްޔިތަކަށް ވީތީ ލިބޭ އިމްތިޔާޒެއް. އެއީ ތިމާޔާ ތިމާގެ މުޖްތަމަޢުގެ ހައްގުގަ ތިމާ ނަގަންޖެހޭ ފަރުދީ ޒިންމާއެއް. އެހެންވީމަ، ވޯޓުލުމަކީ ފިސާރި ސީރިއަސް ކަމެއް. އަދި އެއީ ތިމާ ދެކެން ބޭނުންވާ ބަދަލުތަކެއް ގެންނާނެ ބަޔަކަށް، އެއީ ކޮންކޮން ސަބަބުތަކަކާ ހުރެ ދޭ އެއްޗެއްކަމަށް ތިމާޔަށް އެނގި ގަބޫލުކުރެވޭތީ، ތިމާގެ ޒަމީރު ވެސް އެ ނިންމުމުގަ މަގު ދައްކާ ދޭތީ، ވަކި ގޮތަކަށް ލާ އެއްޗެއް. އެހެންވީމަ، ތިމާ ނޫން ވަށައިގެންވާ އެންމެންގެ ވޯޓު ވަކި މީހަކަށް ދޭނެ ކަމުގެ ޔަގީންކަން އެރުވުމަކީ ޑިމޮކްރަސީ ދަންނަ ސިފައެއް ކަމަކަށް އަހަންނެއް ނުދެކެން. މީގެ އަހަރުތަކެއް ކުރިން ޗުއްޓީއަކަށް ރަށަކަށް ގޮސް މޫދަށް އެރި އުޅުމުގަ ދިމާވި ޒުވާނެއް ގާތު އަހަރެން މިކަމާ ބެހޭ ގޮތުން ދެއްކި ވާހަކައެއް ހިއްސާކޮށްލާނަން. އޭރު އޮތީ ރައްޔިތުންގެ މަޖިލިހުގެ އިންތިހާބު ބޯމަތިވެފަ، އަދި އިންތިހާބީ ކެމްޕޭން ކުރިއަށްދަނީ. މިކަމާ ބެހޭ ގޮތުން އޭނައާ ދެކެވުނު ވާހަކައިގަ އެނގުނީ، އޭނައަކީ އަލަށް ވޯޓުލާން ފުރުސަތު ލިބިފައިވާ ޒުވާނެއްކަން. ދެން މި އަހާލީ، ވޯޓުލާނެ ކެންޑިޑޭޓަކާ ދޭތެރޭ ވިސްނާ ޚިޔާރުކޮށްފަ ވޭތޯ؟ އޭނާގެ ޖަވާބަކީ ނޫނެކޭ. ވޯޓުލާނީ ބައްޕަ ބުނާ ގޮތަކަށޭ. މިހާ ހިސާބުން ސާފުވެގެން ދަނީ، ޒުވާނުންނަށް ރާއްޖޭގެ ޑިމޮކްރެޓިކް ނިޒާމާ، އޭގެ ހަމަތަކާ، އަސާސީ މަގްސަދުތައް ދަސްކޮށްދީފަ އަދިވެސް ދަސްވެފަ ނެތް މިންވަރު. އަހަރެން ދެކޭ ގޮތުގަ އޭނާ އެ ވެއްޓިގެން ދިޔައީ ތައުލީމީ ނިޒާމުގަ އުފެދިފައިވާ ބާގަނޑެއްގެ ތެރެއިން. ޑިމޮކްރެޓިކް ހަމަތަކާ އޭގެ މަގްސަދާ ދާން ބޭނުންވާ މަންޒިލާ ބެހޭ އެއްވެސް ޚިޔާލެއް ފިކުރެއް ކުރުމަށް ޖާގަ ނުލިބޭ ރައްޔިތަކަށް އެފަދަ ނިޒާމީ ހަމަޖެހުމަކާ ހިސާބަށް ދެވުމަކީ ކުރަން ދަތިވާނެ ކަމެއް. ރާއްޖޭގެ ގާނޫނުއަސާސީގެ ހަތަރުވަނަ މާއްދާގަ ބުނާ ދައުލަތުގެ އެންމެހާ ބާރުތައް ޑިމޮކްރަސީގެ ހަމަތަކާ އުސޫލުތަކަށް ނުފަރިތަ ރައްޔިތެއްގެ އަތުގަ އޮވެދާނެތޯ، އަދި ދެމިއޮވެދާނެތޯ، އެއީ އަހަރެމެން ކުރަންޖެހޭ ސުވާލެއް. ވޯޓުގެ ސިއްރުކަމާ ދޭތެރޭ ދެން ފާހަގަކުރަން ބޭނުންވާ އަނެއްކަމަކީ، ނިމިދިޔަ ރިޔާސީ އިންތިހާބުގަ ވޯޓުލާ ބޫތު ބަހައްޓާފައިވާ ގޮތުގެ ވާހަކަ. ވޯޓުލާ ބޫތު މިފަހަރު ބަހައްޓާފަ ވަނީ ވޯޓުގެ ސިއްރުކަން ފަހިކުރުމަށް އެންމެ އެކަށީގެންވާ ގޮތަށް ނޫންކަން ފާހަގަކުރެވުނު. ވޯޓުލާ ބޫތު ބަހައްޓާފަ ހުރީ މަރުކަޒުގަ ތިބި މީހުނަށް ވޯޓުލާ މީހާ ފުރަގަސްދީފައިވާ ގޮތަށް ނަމަވެސް، ވޯޓުލާއިރު ހާމަކަން އިހުސާސްވާ ގޮތަކަށް. މިކަމާ ދޭތެރޭ އަހަރެން ވެސް މާކަ ހިތްހަމައެއް ނުޖެހޭ. ނަމަވެސް މިއީ އިލެކްޝަންސް ކޮމިޝަނުން މިކަން ނިންމާ ތަންފީޒު ކޮށްފައިވާ ގޮތް. އަހަރެން އުއްމީދު ކުރަނީ މި ނުތަނަވަސްކަން ފިލުވާނެ ހެޔޮ ބަދަލެއް ދެން އޮތް އިލެކްޝަނެއްގަ ފެންނާނެ ކަމަށް. މި ދެކަންތަކުން ފާހަގަކުރެވެނީ ސިއްރު ވޯޓަކީ ވޯޓުލާ މީހާ އެކަމުގަ ބައިވެރިވާ ގޮތާ، ވޯޓު އިންތިޒާމްކުރާ ފަރާތުން އެކަން ފަހިކުރާ ގޮތަކީ ވެސް ވޯޓުގެ ސިއްރުކަމަށް އަސަރުކުރާނެ ކަންތައްކަން. ދެން އޮތީ ގާނޫނުއަސާސީގެ 26 ވަނަ މާއްދާގެ ށަވިޔަނި އަދި ނޫނު. ށަވިޔަނީގަ ލިބިދޭ ހައްގުވެސް އެއީ އިތުރު ތަފްސީލަކަށް ބޭނުންވާ ނުކުތާއެއް ނޫން. އޭގަ ބުނަނީ، އިންތިޚާބުތަކުގަ އެކި އެކި މަގާމްތަކަށް ކުރިމަތިލުމުގެ ހައްގު ކޮންމެ މީހަކަށް ވެސް ލިބޭ ވާހަކަ. ދެން މިކަން އުސޫލެއްގެ ގޮތުން އޮންނާނީ އެކި މަގާމްތަކަށް ކުފޫހަމަވާ ޝަރުތުތަކާއެކު ގާނޫނާ ގަވާއިދުގަ ތަފްސީލް ކޮށްފަ. ދެން އޮތީ ނޫނު. މި ނުކުތާގަ ބުނަނީ، އެމީހަކު އަމިއްލައަށް ނުވަތަ އެމީހަކު މިނިވަންކަމާއެކު އިޚްތިޔާރުކުރާ މަންދޫބުން މެދުވެރިކޮށް، ރައްޔިތުންގެ ކަންތައްތައް ހިންގުމުގަ ބައިވެރިވުމުގެ ހައްގު. މި ނުކުތާއިން ދެކަމެއް ފާހަގަވޭ. އެއްވަނަ ކަމަކީ، އެމީހަކު އަމިއްލައަށް ރައްޔިތުންގެ ކަންތައްތައް ހިންގުމުގަ ބައިވެރިވުމުގެ ހައްގު ލިބޭ ކަމާ، ދެވަނަ ކަމަކަށް، އެމީހަކު މިނިވަންކަމާއެކު އިޚްތިޔާރު ކުރާ މަންދޫބުން މެދުވެރިކޮށް، ރައްޔިތުންގެ ކަންތައްތައް ހިންގުމުގަ ބައިވެރިވުމުގެ ހައްގު. އެހެންވީމަ، ރައްޔިތުންގެ ކަންތައްތައް ހިންގުމުގަ ބައިވެރިވުމުގެ މަދަނީ ހައްގު ކޮންމެ ރައްޔިތަކަށް ލިބިގެންވޭ. މިއީ އަހަރެން ކުރިން ބުނި މަދަނީ ގޮތުން ހަރަކާތްތެރި ރައްޔިތަކު ޑިމޮކްރަސީއަށް މުހިއްމުވާ ސަބަބު. އަހަރެންގެ ނަޒަރުގަ މަދު މީސްކޮޅެއްގެ އަތްމައްޗަށް ދައުލަތް ހިންގުމުގެ އަސާސީ ޒިންމާ ހަމައެކަނި ވޯޓެއްގެ ޒަރީއާއިން ހަވާލުކޮށް ގެޔަށް ދިޔުމަކީ އަހަރެމެންގެ އަދުގެ ގާނޫނު އަސާސީ ދައްކާދޭ މަގެއް ނޫން. އަހަރެން ދެކޭ ގޮތުގަ ގާނޫނު އަސާސީގެ ހަތަރުވަނަ މާއްދާ އަދި 26 ވަނަ މާއްދާއިން ރައްޔިތުންނަށް ލިބިދީފައިވާ ހައްގާ ޒިންމާގެ މަގްސަދުތައް ހާސިލްވާނީ ފަރުދީ ފެންވަރުގަ ސިޔާސީ ކަންކަމާ ދޭތެރޭ ފިކުރު ހިންގާ، މައުލޫމާތު ހޯދާ ދެނެގަނެ، މަދަނީ މުޖްތަމައުގަ ރައްޔިތުކަމުގެ ޒިންމާ އުފުލަން ރައްޔިތުން އަމަލީ ގޮތުން ހަރަކާތްތެރިވެގެން. ނިންމާލަމުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، ހޮނިހިރު ދުވަހު ނިމިދިޔަ އިންތިހާބްގެ ނަތީޖާޔާ 2018ގެ ރިޔާސީ އިންތިހާބްގެ ނަތީޖާޔާ އަޅާކިޔާލަން. 2018ގަ ވޯޓްލީ އާބާދީއަކީ 89%. 2023ގަ ވޯޓްލީ 87%. އެހެންވީމަ ޖުމްލަކޮށް ވޯޓްލީ މީހުންގެ އަދަދު މިއަހަރު ވަނީ މަދުވެފަ. 2018ގަ ސައްހަ ވޯޓުލީ 98%. 2023ގަ ސައްހަ ވޯޓުލީ 84.5%. މި ތަފާސް ހިސާބުގަ ބޮޑު ފަރަގެއް އުޅޭ ސަބަބުތަކެއް ހުންނާނެ ކަމަށް ބެލެވޭ. ސައްހަ ވޯޓު ބެލުމުގެ ހަމަތަކަށް ބަދަލު އައިސްފާވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެކަމަކު މީ ވަރަށް ފާހަގަކުރެވޭ ފަރަގެއް. ދެން މިއޮތީ ބާތިލް ވޯޓު. މިއީ މިފަހަރު ވަރަށް ބޮޑު ބަހުސަކަށް ގޮސްފަވާ ވޯޓުގެ ބާވަތެއް. މިފަހަރުގެ އިންތިހާބުގަ ވޯޓުލާން ބޭނުންވާ މީހަކު ނެތުމުގެ ސަބަބުން އެކަމުގެ ކަންބޮޑުވުން މީސް މީޑިއާގަ ވަރަށް ބޮޑަށް ފާހަގަކުރަމުން ގޮސްފަވޭ. 2018އަށް ބަލާލާއިރު ބާތިލް ވޯޓުގެ އަދަދަކީ 3132. އެއީ ޖުމްލަ ވޯޓުގެ 1.3%. 2023ގަ ބާތިލް ވޯޓުގެ އަދަދަކީ 7888. އެއީ ޖުމްލަ ވޯޓުގެ 2.8%. ނޯޓް ކޮށްލަން ބޭނުންވޭ، މި ތަފާސް ހިސާބު އިންސައްތަ ހަދާފައިވާ އަދަދުތައް އަހަރެން ނެގީ އިލެކްޝަންސް ކޮމިޝަނުންނާ އިތުބާރު ކުރެވޭ އެހެން މަސްދަރުތަކުން. ނަމަވެސް އިންސައްތާގަ ކުށެއްވާނަމަ އެއީ އަހަރެންގެ ފަރާތުން ހެދިފައިވާ ކުށެއް ކަމަށް ދަންނަވަން. ކުށެއް ވާނަމަ މާފަށް އެދެން. މި ދެ އިންތިހާބުގެ ނަތީޖާއިން ވެސް ސާފުވަނީ، ދިވެހި ރައްޔިތުން ޑިމޮކްރަސީގެ ވޯޓްލުމުގެ އަސާސީ ހަމަ ވަރަށް ބޮޑަށް ބަލާގެންފަވާކަން. އަދި ގާނޫނު އަސާސީގެ 4 ވަނަ މާއްދާޔާ 26 ވަނަ މާއްދާގަ ލިބިދޭ ވޯޓް ދިނުމުގެ ހައްގު ބަލާގަނެ، އޭގެ ޒިންމާ ވެސް އަދާކުރާ ކަން. ނަމަވެސް، އަހަރެން ތަކުރާރު ކުރަން ބޭނުންވާ ކަމަކީ، މިހިސާބުން މިކަން ނުނިމޭކަން. އަދި މަދަނީ ގޮތުން ހަރަކާތްތެރި ރައްޔިތަކު ތިބުމަކީ، ޑިމޮކްރަސީއެއްގަ ކޮންމެހެން ފެންނަންޖެހޭ އަސާސީ ސިފައެއްކަން. ކުރިއަށް ދެން އޮތީ 2026ގެ ރައްޔިތުންގެ މަޖިލިހުގެ އިންތިހާބު. މީ އަނެއްކާވެސް ބޮޑު މައުލޫއެއް. އިރާދަކުރެއްވިޔާ މި މައުލޫއާ ދޭތެރޭ ވެސް ކުރިއަށް އޮތްތާގަ ވާހަކަ ދައްކާލެވޭތޯ ބަލާނަން. މި ޕޮޑްކާސްޓް ގެނެސްދިނީ ހުމޭދާ އަބްދުލްޣަފޫރު، އޮކްޓޯބަރ 2023. ދިވެހި މިވެށީގެ އިތުރު ވާހަކަތަކާ ޚިޔާލުތަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލަން.